오늘은 얘네들을 조금 조각내서 아까 이런 게 들어가니까 탈 리가 있나. 얘네들을 좀 조각내줄 그 정을 하나 들고 왔어요. 정을 하나 들고 왔습니다. 나무 쪼개려고 이거 하나 구해왔어요. 얘를 쪼개봅시다. 그치, 이 정도 굵긴 돼야지. 장작 쪼개는 걸 뭘 살까 하다가 그냥 이 정 하나 사는 게 더 간단할 것 같아 샀는데, 얘도 반만 쪼갭시다. 그렇지. 이번엔 너무 굵잖아. 이거 되게 재밌다. 이게 짱이다.